ก็สิเริ่มเสี่ยงทายแล้วครับเด้อ คือพ่อใหญ่แดงร้านหนองขุ่นนะครับ เป็นพ่อกะจ้ำ พ่อใหญ่แดงเป็นพ่อกะจ้ำก็เริ่มพิธีเสี่ยงทายนะครับเด้อ เอามาเสี่ยงทายครับ หลวงปู่ขอฝนกล้านี่กันมันสิดี เสี่ยงทาย เสี่ยงทายครับเด้อ หลานสิพาเบิ่งนี่ละ พ่อกะจ้ำก็คือพ่อใหญ่แดงนะครับ พ่อใหญ่แดง บุญตา ร้านหนองขุ่นนะครับ พ่อใหญ่แดงร้านหนองขุ่นเป็นพ่อกะจ้ำนะครับ เป็นแต่งชุดขาวนะครับเด้อ เป็นการเสี่ยงทายเดือน 6 นะครับ นี่เดือนนี้เป็นเดือน เด้อพี่น้องมาเบิ่งเด้อ ถือไปงานนำกัน เป็นการเสี่ยงทายปู่ตาบ้านหนองขุ่น ตำบลหนองขุ่น ในอำเภอหนองพอก จังหวัดร้อยเอ็ดนะครับเด้อ พี่น้องเอ้ย เสี่ยงทายนำกันนะครับเนาะ เดือน 6 เห็นเด้อ อันมันมาตก แต่บ่ไปเห็นตอน อันนี้ อันนี้ทีนี้ฝนก็เริ่มขึ้นมา อันนี้คือเดือน 6 นะครับ อันนี้เสี่ยงทายเดือน 6 นะ พี่น้องกำลัง พี่น้องก็มาหลายนะครับ พี่น้องก็มาตุ่มหลายนะครับเด้อ แต่ผมก็เป็นแค่นี้บอก ฝนได้หกก็ดีเด้อ โอ้ย ขึ้นมาเนี่ย เอาฟ้าเอาฝนลงมา เป็นชาวบ้านเฮานี่ เป็นการเสี่ยงทายเดือน 6 อยู่นะครับเด้อ เดือน 6 อยู่ เดือน 6 อยู่นะ เป็นความเชื่อของโบราณโบราณนับแต่เก่าๆนะครับ นับถือกันมาเท่าทุกมื้อนะครับเด้อ เฮ็ดเสี่ยงทายกันมาตลอดนะครับเด้อ ก็มีความศักดิ์สิทธิ์นะครับ มีความศักดิ์สิทธิ์ ชาวบ้านชาวเมืองให้ความกราบไหว้บูชาอยู่นะครับเด้อ ปู่ตาบ้านหนองขุ่นเฮานะครับเนาะ ญาติพี่น้องก็มาหลายอยู่นะครับ นี่นะครับ นี่เป็นการลุ้นเดือน 6 นะครับเด้อ นี่เดือน 6 เดือน 6 เดือนน้ำเต็มฝั่งนะ การเสี่ยงทายเดือน 6 ปรากฏว่าน้ำขึ้นมานะครับเนาะ น้ำขึ้นมา นี่คือเรื่องปลายเดือนมาละ ปลายเดือน ครับ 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 เดือน 6 ปลายเดือนนะครับเนาะ ปรากฏว่าน้ำขึ้นนะครับ เดือน 6 ปลายเดือนน้ำขึ้นนะครับเนาะ ปลายเดือนน้ำขึ้น คือลงไปก่อนเด้อ ลงไปก่อนเดือน 6 ปลายเดือน 6 ลงไปก่อน อันนี้เดี๋ยวว่าไปเดือน 7 เดือน 8 ต่อไปคือลงไปก่อนคือ เดือน 6 ยังบ่ทันลงก็ได้ เดือน 6 ยังน้ำยังบ่ทันลงอยู่ น้ำยังขึ้นหลายอยู่ เดือน 6 น้ำยังขึ้นอยู่นะครับ การเสี่ยงทายนะครับ น้ำบ่ทันลงอยู่ เดือน 6 น้ำยังขึ้นอยู่ตลอดนะครับเด้อ บ่ทันได้บกได้ลงนะ น้ำเต็มห้วยเต็มฝั่งนะครับ เพียงปากตลอดเวลาเลย โอ้ มันลงกัน คือมันลงกันเด้อ เอาแม่ลงกัน ยังบ่ทันลงอยู่ เสี่ยงทายเดือน 6 ยังบ่ทันลงอยู่นะครับเนาะ พ่อใหญ่กะจ้ำเพิ่นก็ว่าเป็นเสี่ยงทายเดือน 6 อยู่ช่วงนี้ก็ได้ ครับ ยังบ่ทันลงเลย เอามาลง เอาเดือน 7 ต่อเด้อปู่ เอาเดือน 7 ต่อเด้อ เอาเดือน 7 นี่นะ เอาเดือน 7 เนาะ ผมมีเดือน 7 อันนี้มาลง อันนี้ก็บ่ลง เป็นการเสี่ยงทายเดือน 7 ครับวันนี้ เดือน 6 บ่บวก เดือน 7 ก็สิบ่บวก เดือน 6 นี่แหละ เอา เดือน 7 ก็เริ่ม เดือน 7 ก็ยังล้นนะครับ โอ้ เดือน 7 สิล้นหม้อเด้อครับ เดือน 7 น้ำสิล้นหัวล้นตัง โอ้ พี่น้องพอใจ พี่น้องพอใจ เดือน 7 นี่ปลายฟ้าฝนล้นครับ ล้นห้วยล้นหนอง ล้นทุ่งล้นนานะครับเด้อ เดือน 7 นะครับ เด้อ เสี่ยงทายนะครับ พี่น้องครับ ผลการเสี่ยงทายเดือน 7 น้ำล้นเว้ย พี่น้อง พี่น้อง ตอนนี้เสี่ยงทายเดือน 7 อยู่นะครับ พี่น้องเด้อ เสี่ยงทายเดือน 7 อยู่นะครับ ปรากฏว่าเดือน 6 เนี่ย น้ำเต็มฝั่งตลอดเลย เต็มหม้อตลอดเลยนะครับ เดือน 7 ก็ยังล้นนะ เดือน 7 ก็ยังล้นอยู่เลย ฝนดี ฝนดี 67 67 เนี่ยน้ำเต็มห้วยเต็มฝั่งตลอดเลยนะครับเนาะ บ่บกบ่แห้งนะครับเนาะ เอา เดือน 7 ก็บ่ลง เดือน 6 เดือน 7 ก็บ่ลง เดือน 8 ก็ปู บัดเป็นการเสี่ยงทายต่อเดือน 8 บาดครับ เบิ่งเดือน 8 เป็นจั่งใดครับ การเพิ่นดีๆ การมันล้นมันเหลือไป การมันสิแดดแห้ง การมันบกมันไป เป็นตอนเป็นตัวเห็น มันเป็นตัวเลย อ้าว เสี่ยงทายเดือน 8 ครับบาดนี้ เดือน 8 สิเป็นจั่งใดบาดนี้ เดือน 8 สิเป็นจั่งใด การเสี่ยงทายฟ้าฝนจากการต้ม จากการหม้อต้มของปู่นะครับ หม้อต้มเสี่ยงทายของปู่ เป็นยังไงนะ ดอน ผมว่าผมมันบ่แรง แต่ว่าบ่แห้ง ไปเรื่อยๆ นะครับ ผลการเสี่ยงทายว่าบ่แห้งบ่แล้ง เสมอต้นเสมอปลายเนาะ ผลการเสี่ยงทายของเพิ่นว่า เดือน 6 เดือน 7 เดือน 6 เดือน 7 นี่บ่แล้งบ่ท่วมนะ เสมอต้นเสมอปลายไปนะครับเนาะ เพิ่นว่าเสี่ยงทายไปจั่งซั่นนะครับเนาะ ลงก็ไปให้ปู เก้า เหรียญ 9 เหรียญ 10 สองเหรียญต่อแล้ว เอา ลงก็ลงไปหมด เสี่ยงทาย เสี่ยงทายเดือน 9 เดือน 10 บาด 2 เดือนเลยเด้อบาดนี้ เก้า เหรียญ 10 สองเหรียญนี่ก็สองคน เสี่ยงทายยาวเลยบาด เดือน 9 เดือน 10 บาดนี่ เอา ฟ้าฝนสิเป็นจั่งใดนะครับเนาะ เดือน 9 เดือน 10 2 เดือนต่อกันเลย สิเป็นจั่งใดนะครับ พ่อใหญ่กระจ่างเพิ่นเสี่ยงทาย เฮามาเบิ่งกันครับ มาเบิ่งกันว่า เดือน 9 เดือน 10 นี่ ฟ้าฝนสิเป็นจั่งใดนะครับเนาะ ครับ ครับ แม่นครับ พี่น้อง อันนี้เดือน 9 เดือน 10 เด้อ เสี่ยงทายเดือน 9 เดือน 10 สิเป็นจั่งใดนะครับเนาะ เดือน 9 เดือน 10 สิบ่ลง บ่ลง โอ้ เดือน 11 จะปู อันเดือน โอ้ บัดนี้เดือน 11 บาดนี้ เอา บัดนี้เดือน 11 เอา ฝนลาลา เอา เดือน 11 เดือน 11 น้ำยังเต็มอยู่ครับ โอ้ ปีนี้ เดือน 11 ก็ยังฝนฟ้ายังดีอยู่ครับ น้ำยังเต็มห้วยเต็มหนองอยู่เนาะครับเนาะ คือการโตตลอดมันฝน บ่ บางทีตรงนั้นก็ได้บาง ฟังกันเสี่ยงทาย ฟังการทำนายของ เดือน 11 แต่ฉันก็ พ่อใหญ่กระจ่างนะครับเด้อ เพิ่นสิว่าจั่งใดบัด สรุปว่าจั่งใด บ่หลาย อันนี้เป็นผลเดือน 11 เด้อ อันนี้เดือน 11 อยู่ครับ เพิ่นเป็นว่าจังใดนะครับเนาะ โอเคครับ เป็นการได้ครับ บาดนี้แล้วนะครับ บาดเนาะ พี่น้องเอ้ย ครับเนาะ คนเนาะ พี่น้องเนาะ อันนี้หมอลำเด้อ ผู้ใดครับผม จ้างหมอลำมาแก้บาแก้บนพี่น้องเอ้ย มีพรแสงเพชรพี่น้องเด้อ อย่ามีอย่างนี้เล่าเด้อ ขอฝากเพลงครับผม สายแม่เหมือนกันวันนี้อันเด้อ อันแรงกับที่นี่ แม่หลวงพ่อนะ แม่ ท่านรองนายก ผลการเสี่ยงทาย ผลการเสี่ยงทายก็คือตั้งแต่เดือน 5 ตั้งแต่เดือน 6 ถึงเดือน 11 นี่ครับ ผลตลอดนะครับเนาะ ตั้งแต่เดือน 6 ก็ผลดีตลอดนะครับ ผลการเสี่ยงทายนะครับเนาะ ขอบคุณหลายๆ ครับพี่น้องนะครับ เรื่องมื้อนี้การเสี่ยงทายก็เสร็จสิ้นลงแล้วนะครับ เด้อพี่น้อง ขอบคุณหลายๆ ครับ ขอติดตามรับชมรับฟังครับผม ขอบคุณครับ